무거운 주제를 솔직히 뭐 어떻게 평가를 하기도 솔직히 힘든 주제이긴 하거든요, 사실. 근데 이런 주제를 가지고 자기의 무대를 표현하려는 시도를 했다는 거에 대해서는 박수를 드리고 싶고요. 일단 나이에 비해서 굉장히 그 감정 표현이라든지 몰입도가 굉장히 우수해요. 그래서 제가 그걸 보면서 저게 과연 10대의 저 감성이 맞을까 하면서 집중해서 봤고요. 일단은 그러니까 어쨌든 저는 심사평을 드려야 하니까 좀 네. 냉정하게 평가를 조금 아쉬운 점을 얘기를 하자면 네. 계속 늘리는 무빙이 좀 대체적으로 굉장히 많았거든요. 그래서 그런 걸로 인해서 감정 전달이 됐을 수는 있었겠지만 댄싱적으로는 조금 더 다양한 모습을 좀 보여주셨으면 어떠셨을까 하는 아쉬움이 조금 남는 무대였습니다. 네, 네, 고생하셨습니다. 알겠습니다. 네, 잘 들었습니다. 우리 하이동 씨 어떻게 보셨습니까? 네, 저도 이런 무거운 주제로 또 무대를 꾸밀 수 있는 그런 용기에 큰 박수 드리고요. 사실 이 음악이 스트릿 댄스를 하기에 약간 어려울 수가 있어요. 어려운 음악이기도 하고 또 무용이나 클래식 하는 친구들이 더 라인을 크게 쓴다던가 스트릿 댄서들은 안으로 많이 쓰잖아요. 비트를 많이 쪼개고 그리고 몸을 많이 분리해서 쓰는 반면에 무용하는 친구들은 라인을 크게 쓰기 때문에 클래식하는 친구들이 오히려 더 잘 어울릴 수 있는데 왁킹이 사실 잘 어울린다고 생각하진 않아요, 이 음악에. 그래서 약간 그런 아쉬움은 있지만 처음에 시작할 때 오동교 군이 그 연기 몰입이나 이런 거는 확실히 저의 감정을 자극시키기에는 충분했다고 생각을 하거든요. 그런 점에서는 끝까지 그 감정을 끌고 가는 그런 점에서는 굉장히 큰 점수를 주고 싶습니다. 수고하셨습니다. 네, 잘 들었습니다. 자, 우리 문희준 씨, 네, 어떻게 보셨습니까? 굉장히 하기 힘든 이야기이고 말로 꺼내기가 쉽지 않은 이야기죠. 하지만 아픈 역사이어도 우리가 또 알아야 되는 역사이기 때문에 사실 학교에서도 이런 우리 아픈 역사를 가르치고 배우기도 하는데 사실 춤을 추는 댄서 입장에서 무대에서 사실 이런 주제를 녹여서 하기가 사실은 굉장히 힘들거든요. 근데 왜 그런 생각을 갖게 되었는지 그 출발 자체가 저는 굉장한 용기라고 생각을 하고요. 그리고 그 무대를 본인이 표현하고 싶었던 그리고 말하고 싶은 주제를 전 춤으로 충분히 표현을 잘 했다고 생각합니다. 그리고 원래 잘하는 춤의 장르들이 있겠지만 이런 새로운 시도들을 계속 해나가는 게 제가 볼 때는 지금 시작하는 티네이저 댄서로서 앞으로 더 다양한 그리고 더 인정받는 댄서가 되는 그 첫걸음이라고 저는 생각했습니다. 잘 봤습니다. 네, 잘 들었습니다. 감사합니다. 자, 우리 제이 블랙 씨 어떻게 보셨습니까? 주제 자체가 굉장히 조심스러운 게 맞죠. 굉장히 무게감 있고 오동교 군이 이 작품을 준비를 하는 게 점수를 많이 따려고 준비를 하질 않았을 거예요. 시작부터가. 네, 그래서 저도 조금 더 경건한 마음으로 뭔가 조심스럽게 저도 오동교 군의 작품에 다가서려고 볼 때 그런 시선으로 보려고 노력을 많이 했고 메시지를 그러니까 굉장히 조심스러운 주제인데 불구하고 과감히 선택해서 어떠한 메시지랑 그리고 뭔가를 이제 전달하려고 하려는 의도는 좋았는데 저도 이제 평가를 해야 하니까 주제의 무게감에 비해서는 아직 오동교 군이 그 무게감 있는 댄스를 담기에는 조금 더 수련이 필요할 것 같아요. 네, 하지만 그 의도만큼은 제가 너무 잘 알겠어요. 그래서 그렇게 해준 거에 대해서 당연히 칭찬받아 마땅할 일이고 그리고 또 오동교 군도 더 수련해서 나중에는 정말로 더 멋지게 그리고 더 우리가 느낄 수 있게 그런 무게감 있는 주제조차 잘 소화해낼 수 있는 그런 멋진 댄서로 발전해 주시면 정말 감사하겠습니다. 너무 잘 봤습니다. 네, 네 감사합니다. 분의 심사평 잘 들었습니다.